నమస్కారం అండి అందరికీ. మన పౌల్ట్రీ ఫామ్లో కోడి పిల్లలు వచ్చిన 5వ రోజు ఏం వర్క్ చేస్తారు, ఎట్లాంటి మెడిసిన్ ఇస్తారు, అది ఎందుకు, ఏంటి యూజెస్ ఏంటి, దానివల్ల ఏందనేది నేను వీడియోలో క్లియర్గా చెప్తానండి. ముందుగా మన ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే లైక్ చేసి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోకండి. కోడి పిల్లలు చూస్తున్నారు కదండి. ఈ 5వ రోజు నాడైతే మేము కింద మీరు చూస్తున్నారు కండి వాటర్ లైన్ అంటే డ్రింకర్స్ అయితే మనం రెగ్యులర్గా పొద్దున సాయంత్రం అయితే డ్రింకర్స్ అంటే వాటర్ అరేంజ్ చేస్తున్నాం. దాంతోపాటుగా మేము వాటర్ లైన్ కూడా క్లీన్ చేసి వాటర్ అయితే అందిస్తున్నామండి. అంటే ఎందుకంటే నెపాల్ సిస్టమ్ అనేది దానికి అలవాటు కానీకి అని చెప్పేసి మేము నిన్న నుంచే వాటర్ ఇవ్వడం అయితే స్టార్ట్ చేసినాం. అంటే డే 4 నుంచే వాటర్ ఇవ్వడం స్టార్ట్ చేసినాం. కొంచెం అలవాటు అవుతుంటే ఒక 10 days తర్వాత మేము ఈ డ్రింకర్స్ పెట్టడం అయితే బంద్ చేస్తామండి. ఎందుకంటే ప్లేస్ ఎక్స్టెండ్ చేసిన కొద్దీ ఈ డ్రింకర్స్ అనేది అంత దూరం తీసుకుపోయి వాటర్ పెట్టడం అంటే ఇబ్బంది అవుతుందని చెప్పేసి మేము 4-5 days నుంచే ఈ వాటర్ లైన్ కిందికి దించి వాటర్ ఇవ్వడం అయితే జరుగుతుంది. నిన్ననే వాటర్ లైన్ అయితే కూడా క్లీన్ చేసామండి నీట్గా. H2O2 ఒక రింగ్ వాటర్ పెట్టి H2O2 5 లీటర్ అంతా పోసి 1 day మొత్తం ఆ లైన్లో అట్నే ఉంచినామండి. ఎందుకంటే ఏదన్నా వైరస్ అట్లాంటిది ఉన్నా మొత్తం క్లీన్ అంతా చనిపోయి, కానీ ఒక 24 hours ఆ వాటర్ దాంట్లో అట్లనే ఉంచామండి. H2O2 కలిపిన వాటర్. తర్వాత 24 hours తర్వాత వాటర్ తీసేసి క్లీన్గా వాటర్ తోటి మొత్తం క్లీన్ చేసి వాటర్ అయితే అందించడం జరుగుతుందండి. చూస్తున్నారు కదండి, అక్కడక్కడ పిల్లలు అయితే ఆల్రెడీ పొడుచుకోవడం స్టార్ట్ చేసినాయి. ఒకటి చూస్తున్నారు కదండి లైన్కి అయితే ఇక్కడ చూడండి అక్కడ తాగుతున్నాయి కదా అది. సో మెయిన్గా చెప్పాల్సిన ఏం లేదండి ఇప్పుడు వీడియోలో అయితే. డే 5 నాడు యాక్చువల్గా మేము డే 5 నాడు అయితే వ్యాక్సిన్ ఇస్తామండి. ఈసారి ఈ బ్యాచ్కి మాత్రం మా సూపర్వైజర్ వీళ్ళందరూ వ్యాక్సిన్ ఇవ్వమన్నా కానీ మేము ఒక్కసారి చూద్దాం, వ్యాక్సిన్ ఇవ్వకుండా నడుస్తుందా, ఎట్లుంటుంది, అసలు పిల్లలు ఏ టైప్లో ఉంటారు, మోటాలిటీ అవుతుందా, ఇంకేం ప్రాబ్లమ్స్ వస్తాయని అయితే ఈ ఒక్క బ్యాచ్ అయితే చెక్ చేద్దాం అనుకుంటున్నాము. అందుకే వ్యాక్సిన్ అయితే ఇవ్వడం లేదండి. చూడండి, ఎందుకంటే మాకు మా చుట్టుపక్కల ఫార్మ్స్ కూడా వాళ్ళు వ్యాక్సిన్ అయితే మొత్తం బంద్ చేసిరండి. వాళ్ళ వేరే కంపెనీ వాళ్ళ దాంట్లో వ్యాక్సిన్ మొత్తం బంద్ చేసిరంట. సో మనం కూడా ఒకసారి వ్యాక్సిన్ అయితే ఇవ్వకుంటే ఎట్లాంటి ప్రాబ్లం అవుతుంది అని చెప్పేసి ఒకసారి చూద్దామని ఈసారి రిస్క్ అయితే చేస్తున్నామండి. సో మెయిన్గా డే 5లో అయితే వాడే మెడిసిన్ ఏంటి అని దాని గురించి అయితే క్లియర్గా చెప్తానండి. రెగ్యులర్గా మేమైతే 2 షెడ్ల కలిపి 5 kg షార్కోఫెరల్ బకెట్ తీసుకొచ్చేదండి. దాంట్లో అయితే మెగ్నీషియం, కాల్షియము, విటమిన్స్ అని మొత్తం ప్యూర్గా అవే ఉంటాయండి. ఇప్పుడు మనకు కూడా ఏదైనా స్ట్రెస్గా ఉన్నప్పుడు, లేకపోతే ఇప్పుడు మనకైతే గ్లూకోజ్ టైప్లో పెడతారు ఇన్స్టంట్ ఎనర్జీ కోసం, వీటికి కూడా ఆ బకెట్ అయితే తీసుకొస్తామండి. దాంట్లో ఎందుకంటే వాటి బోన్ స్ట్రెంత్ కానీ స్ట్రెస్ని తట్టుకోని గల మొత్తం కంపోజిషన్ అన్నది దాంట్లో ఉంటుంది. కాబట్టి దానివల్ల ఎవరికి ఎట్లాంటి ఎఫెక్ట్ అయితే కాదండి. ఇప్పుడు మనం రెగ్యులర్గా వాడే కంపోజిషనే దాంట్లో కూడా సేమ్ ఉంటుందండి. సో ఈసారి అయితే మేము షార్కోఫెరల్ అనేది ఎక్కువ మాకు కంపెనీ వాళ్ళే ప్రొవైడ్ చేసేది. ఈసారి అయితే కంపెనీలో రాలేదట. మేము కూడా బయట నుంచి అయితే తీసుకురమ్మన్నారు కానీ మేమైతే తీసుకురాలేదండి. సో కంపెనీ వాళ్ళే ఇంకో వేరే మెడిసిన్ ఇచ్చారండి, ఇది వాడరు అని చెప్పేసి అన్నారు. మీకు అదేందని చూపిస్తాను. ఇక చూస్తున్నారు కండి, ఇప్పవెల్ అనే వాటర్ మిసిబుల్ పౌల్ట్రీ ఫీడ్ సప్లిమెంట్ అని ఇది ఇచ్చారండి మనకు. దీంట్లో ఏం కాంపోజిషన్ ఉందో చూడండి, ఇగో చూస్తున్నారు కదండి. ట్రైక్లోనిన్, ప్రోటీన్, విటమిన్ ఇది చూస్తున్నారు కదండి. ఇది కాంపోజిషన్ అండి. దీనివల్ల ఎవరికి ఎట్లాంటి ఎఫెక్ట్ కాదండి. ఎందుకంటే వాటిది ఫీడ్ తీసుకోనికి, లివర్ ఫంక్షన్ సరిగా ఉండడానికే ఇవన్నీ మెడిసిన్ అండి. కోడికి మెయిన్గా లివర్ ఫంక్షన్ అండి. లివర్ ఫంక్షన్ కరెక్ట్గా ఉంటే ఎట్లాంటి డిసీజ్ అయినా కంట్రోల్ చేసుకోగలుగుతుందండి. దాంతోపాటుగా మనం మెయింటైన్ చేసే పొట్టు కండిషన్ అండి. ఈ పొట్టు చూస్తున్నారు కదండి, పొట్టు ఈ లిట్టర్ అనేది మనం మొత్తానికి డ్రైగా ఉంచాలండి. డ్రైగా ఉంచి దాంతోపాటే నీట్గా ఇట్లా అయితే మొత్తం రోజు దున్నుకోవాలండి. మేమైతే దున్నుడు ఆల్రెడీ స్టార్ట్ చేసామండి నిన్న నుంచే. ఎందుకంటే పొట్టు కండిషన్ ఎంత బాగుంటే అంత మంచిగా పిల్ల అనేది గ్రోత్ వస్తుందండి మాకు తెలిసిన వరకు. సో చాలా వరకు అయితే పొట్టు కండిషన్ నీట్గా క్లీన్గా ఉంటేనే బెస్ట్ అండి, ఎందుకంటే గ్రోత్ రావాలన్నా. సో అందుకోసం పొట్టు కండిషన్ అయితే క్లియర్గా మంచిగా మెయింటైన్ చేసుకోవాలండి. ఇదండి డే 5లో మాత్రం మేము ఇచ్చే మెడిసిన్ అయితే చూస్తున్నారు కదండి. ఇప్పవెల్ అనేది మెడిసిన్ అయితే ఇప్పుడు వాడుతున్నాము. ఒక్కో కంపెనీలో ఒక్కో రకమైన మెడిసిన్ ఉంటుందండి. ఇప్పుడు మా కంపెనీ మేనేజ్మెంట్లో అయితే మేము ఈ మెడిసిన్ వాడుతున్నామండి. సో ఇదండి. సో మన పౌల్ట్రీ ఫార్మర్స్కి అయితే నేను ఇచ్చే విజ్ఞప్తి ఏంటంటే
మన పొట్టు కండిషన్ అయితే మంచిగా మెయింటైన్ చేసుకోవాలండి. 35 డేస్ వరకు అయితే మంచిగానే ఉంటుందండి. మ్యాక్సిమం చెప్తున్నాను కదా, 35 డేస్ వరకు బాగానే ఉంటుంది. ఆఫ్టర్ 35 నుంచి ఏంటంటే లిఫ్టింగ్ అయితే అని 5 డేస్ తర్వాత లిఫ్టింగ్ అయితే అని చెప్పేసి చాలామంది దున్నడం అంటే ర్యాకింగ్ చేయడం బంద్ చేస్తారండి. అదైతే కరెక్ట్ కాదండి. ఎందుకంటే లాస్ట్ టైం మేము కూడా అట్లనే చేసినాం. దానివల్ల 37-38 డేస్కి వచ్చేవారికి ఏంటంటే పొట్టు అనేది మొత్తం గట్టి పడుతుందండి. ఇప్పుడు ఇట్లా ఇంత ఫ్రీగా ఉన్న పొట్టు లాస్ట్ వరకు వచ్చేవారికి మొత్తం గట్టి అవుతుంది, ఒక బండ తయారైనట్టు అవుతుంది. దానివల్ల ఇప్పుడు కోడి అనేది మొత్తం డ్యామేజ్ అయిపోతుందండి. కోడి కింద మొత్తం హీట్ అయిపోయి చాలా ప్రాబ్లమ్స్ వస్తాయి. కోడి కూడా లూజ్ మోషన్, ఫీడ్ మోషన్ ఇట్లాంటి కండిషన్ చాలా అవుతుందండి. సో ఇప్పుడు మనం ఫీడ్ మోషన్ అట్లా అవుతున్నప్పుడు ఎంత ఫీడ్ పోసినా యూజ్ లేదండి. ఎందుకంటే కోడి కనీసం స్టేజ్కి వచ్చేవారికి అంటే 35 నుంచి 37 డేస్కి వచ్చేవారికి మనకి రోజు ఒక 100 గ్రాములు, కనీసం 100 గ్రాములు అయినా కాకుండా 70 గ్రాములు అయితే ఈజీగా పెరుగుతుందండి. సో ఇప్పుడు మనం ఫీడ్ మోషన్ ఇట్లాంటి కండిషన్ జరుగుతున్నప్పుడు 70 గ్రాములు కదా అండి, కోడి మొత్తానికి డల్ అయిపోతుంది. సో అది కాకుండా 37, 38, 39 వరకు కూడా పొట్టునైతే మంచిగా నీట్గా దున్నాలండి. సో అలా చేస్తే మనకు ఖచ్చితంగా మంచి రిజల్ట్ అయితే వస్తుందండి. దానికైతే బెస్ట్ ఎగ్జాంపుల్ నేనే అండి. ఎందుకంటే ఇప్పుడు మేము కూడా లాస్ట్ టైం ఒకసారి అట్లా చేసినాము, మంచి రిజల్ట్ వస్తుందండి.